హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. అందరికీ స్వాగతం సుస్వాగతం. రాధా గోవిందాలయం తరపున అందరికీ కూడా స్వాగతం సుస్వాగతం. హరే కృష్ణ. ప్రణామాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రణామాలు. ఈరోజు మనం చతుశ్లోకిలో ఫస్ట్ శ్లోక గురించి ఎక్స్ప్లెయిన్ చేస్తాను, అది చెప్పుకుందాము. ఫస్ట్ మంగళాచరణం చేసిన తర్వాత శ్లోకం మొదలుపెట్టి చెప్పుకుందాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. సప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత శ్రీమతే భక్తివేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు మనము చతుశ్లోకిలో మొదటి శ్లోకం గురించి చెప్పుకుందాము. భాగవతము 33. హరే కృష్ణ. మొదటి తీసారా మీరు? ఓపెన్ చేశారా పేజ్ నెంబర్? శ్లోకి స్క్రీన్ షేర్ కావాలా మాతాజీ? ఏమన్నా స్క్రీన్ షేర్ చేయండి మాతాజీ ఉంటే కనుక. ఒక్క నిమిషం. థ్యాంక్ యూ మాతాజీ.
1 minute ఇప్పుడే వస్తాను. बाद में दीजिए प्लस कीजिए ना, बाद में हो जाएगा। ओह सॉरी 299 कितना हो गया? तो 365 है। पानी चाहिए? नहीं मैं जाऊँगा 365 ठीक है। 70 बाद 65 बाद में दीजिए, मैं जाऊँगा। कितना देना है? 65 मैं हाँ बाद में दीजिए, छोड़िए 365 50 60 Thank you very much. साबुन, मेडिसिन, Okay. ऑइंटमेंट Okay. करेला उधर। Okay. Okay. Thank you very much. Hare Okay. Krishna. क्लास हाँ. Hare Krishna. 9.33. 2.9.33. మాతాజీ భాగవతం పేజ్ ఓపెన్ చేయమంటారా? శ్లోక పెడితే సరిపోతుందా మాతాజీ? భాగవతం శ్లోక. శ్లోక సరిపోతుంది కదా? హరే కృష్ణ. అహమేవ 2.9.33. సమేవాగ్రే నాన్యద్యత్ సదసత్పరం పశ్చాదహం యదేత్తచ్చ యో వసిష్యేత సోస్మ్యహం. అహమేవ సమేవాగ్రే నాన్యద్యత్ సదసత్పరం పశ్చాదహం యదేతచ్చ యో అవశిష్యేత సోస్మ్యహం. అక్కడ మనకి బ్రహ్మదేవుడు సృష్టి చేసిన తర్వాత తన యొక్క ఉత్పత్తి ఎక్కడి నుంచి జరిగింది అనే ప్రశ్న వచ్చింది అక్కడ. అసలు ఆ బ్రహ్మదేవుడు వచ్చిన తర్వాత గర్భోదక సాయి విష్ణువు గర్భంలో నుంచి ఒక నాళం బయలుదేరింది. ఆ నాళంలో నుంచి ఒక కమలం, ఆ కమలంలో బ్రహ్మగారు వచ్చారనమాట. ఆ నాళంలోంచి బ్రహ్మగారు వచ్చినప్పుడు ఆ బ్రహ్మగారికి అనుమానం వచ్చింది. ఏంటిది, నాకు చుట్టూ చీకటిగా ఉంది, ఏం కనిపించట్లా ఆయనకి, అంతా చీకటిగా ఉంది. చూశారు, అన్ని వైపులా చూశారు, ఆ పద్మానికి అన్ని వైపులా చూడడం జరిగింది, కానీ ఏమీ తెలియట్లా ఆయనకి. అప్పుడు ఆ గర్భోదక సాయి గర్భం నాభి దగ్గరికి వెళ్ళారు, మళ్ళీ వెనక్కి, నాళం నుంచి మళ్ళీ వెనక్కి వెళ్ళారు. వెనక్కి వెళ్ళి ఆ వెనకాల చూస్తే మొత్తం చుట్టూ సముద్రం కనిపించింది ఆయనకి. చుట్టూతా సముద్రం ఉంది కానీ ఏమీ కనిపించట్లేదు, చీకటిగా ఉంది, చాలా అయోమయంగా ఉందన్నమాట. ఏంటి, ఎక్కడున్నాను నేను, నన్నెవరు సృష్టి చేశారు, సృష్టి రహస్యం ఏంటి, నేను ఎక్కడున్నాను అన్నది ఆయనకు అర్థం కాలేదు. మళ్ళీ పైకి వచ్చారు, నాభి దగ్గర నుంచి మళ్ళీ నాళల్లో నుంచి తిన్నగా పైకి వచ్చారు, ఆ పద్మంలో వచ్చి కూర్చున్నారు. కూర్చున్నప్పుడు ఆయనకి తప్ప తప్ప అని ఆ సౌండ్ వినిపించిందిట. ఆ తపస్సు చెయ్యి అని చెప్పనని ఆదేశిస్తున్నారు భగవంతుడు అని చెప్పనని అనుకుని ఆయన తపస్సు చేయటం మొదలుపెట్టారు. తపస్సు చేశారు.
తపస్సు చేస్తే అప్పుడు ఆయనకి భగవంతుడు ప్రత్యక్షమయ్యారు, స్వయంగా ప్రత్యక్షమయ్యారనమాట. ప్రత్యక్షమయ్యి నువ్వు సృష్టి చెయ్యి, సృష్టి కార్యాన్ని నిర్వహించు అని చెప్పడం జరిగిందనమాట. అంటే ఇక్కడ ఏంటంటే ఆ నాభి నుంచి ఉత్పన్నమైనప్పుడు కమల నాళయందు విరాట్ పురుషుడు కూడా వచ్చాడట. ఆ విరాట్ పురుషుడు సూక్ష్మ స్థూల దేహాలు కూడా కలిగి ఉన్నట్ట ఆ బ్రహ్మగారితో పాటుగా. అంటే ముగ్గురు ఒకేసారి వచ్చారు, విరాట్ పురుషుడు, బ్రహ్మగారు. అంటే విరాట్ పురుషుడిలో ఉన్నటువంటి స్థూల దేహం, సూక్ష్మదేహం, ఆ మూడు కూడా వచ్చినాయి అన్నమాట. వచ్చినప్పుడు విరాట్ పురుషుడి దేహంలో స్థూల విరాట్, సూక్ష్మ విరాట్ ఇద్దరు కూడా ఉన్నారు. కమలంలోనేమో బ్రహ్మగారు విరాజమానమై ఉన్నారు. అప్పుడు ఆయనకి అనుమానం వచ్చింది, ఏంటిది, ఎవరు సృష్టించారు ఇది అని చెప్పినని అనుమానం వచ్చి ఆ నాభి వరకు వెళ్ళి ఆ నాభి నుంచి మళ్ళీ పైకి వచ్చారు. నాభి ఆ గర్భోదక నాభి వరకు వెళ్ళి అక్కడ ఏమీ కనిపించలేదు, ఆ సముద్రం అదంతా కనిపిస్తున్నది, చీకటిగా ఉందంతా కూడా. చీకటిగా ఉండేటప్పటికీ అక్కడి నుంచి మళ్ళీ పైకి వచ్చారు. పైకి వచ్చినప్పుడు తపస్సు చెయ్యి, తప తప అని 2 అక్షరాలు వినిపించినాయి ఆయనకి. అప్పుడు తపస్సు చెయ్యి అని చెప్పనని ఆదేశించినట్లుగా అయిందనమాట. ఇక్కడ ఈ శ్లోకానికి అర్థం ఏంటంటే, ఓ బ్రహ్మదేవా, నేను తప్ప వేరేది లేనట్టి సృష్టికి పూర్వం నిలిచి ఉన్నది నేనే. ఈ సృష్టికి కారణం ఒక భౌతిక ప్రకృతి అప్పుడు లేదు, నీవిప్పుడు గాంచినది సైతము నేనే. ఇప్పుడు మరియు ప్రళయం పిమ్మట మిగిలి ఉండునది నేనే అయి ఉన్నాను. ప్రళయం తర్వాత నేనే ఉంటాను, ఇప్పుడు నేనే ఉన్నా. ఎప్పుడు సర్వకాల సర్వావస్థల యందు కూడా నేనే ఉన్నాను, ఎప్పుడు విరాజమానమై ఉన్నాను. ఎప్పటి నుంచో అనాది నుంచి ఉన్నాను నేను, ఇప్పుడు వచ్చిన వాడిని కాదు బ్రహ్మదేవా అని చెప్పనని ఆయన చెప్పారనమాట ఆ భగవంతుడు. అది ఎలా చెప్పారు అన్నది మనం ఇక్కడ చెప్పుకుందాం. అదేంటంటే ఆ తపస్సు చేయమన్నప్పుడు తపస్సు చెయ్యి అని ఆదేశించారు భగవంతుడి దర్శనం కలిగింది ఆయనకి. భగవంతుడితో పాటుగా వైకుంఠాలన్నీ కూడా చూశారట ఆయన. వైకుంఠ లోకాలన్నీ కూడా ఆ విరాజమానమై ఉన్నాయి, అన్నీ కూడా వైకుంఠ లోకాలన్నీ దర్శించుకున్నారు ఆయన. ఆ వైకుంఠ లోకాలన్నీ భగవంతుడితో పాటుగా దర్శించుకున్న తర్వాత అద్భుతమైన వైకుంఠ లోకాలు ఎట్లా ఉన్నాయి, ఆ సంపదతో నిండి ఉన్నాయట పూర్తిగా. ఆ మొత్తం లక్ష్మీదేవులు అందరూ కూడా సేవిస్తున్నారు ఆయన్ని. తర్వాత అదంతా కూడా మనకి ఆ లక్ష్ములు అందరూ సేవించడము, ఆ 3 గుణాల ప్రభావం అసలు లేదుట అక్కడ. ఈ గుణాల ప్రభావం, సత్వగుణం, రజోగుణం, తమో గుణం, ఈ గుణాల ప్రభావము, ఈ భౌతిక అయినటువంటి వస్తువులు ఇవన్నీ ఏమీ లేవు అక్కడ. అన్నీ కూడా ఆధ్యాత్మికమే అన్నమాట వైకుంఠ లోకాల్లో. అదంతా కూడా దర్శింపజేసుకుంటున్నారు ఆయన, అదంతా కూడా చూస్తున్నారు బ్రహ్మగారు. చూసిన తర్వాత ఇప్పుడు మనం ఒక మొబైల్ తీసుకుందాం అనుకోండి, ఆ మొబైల్కి సుఖం ఉంటుంది, దుఃఖం ఉంటుంది. దాంట్లో నుంచి రేడియేషన్ వస్తూ ఉంటుంది. ఆ రేడియేషన్ మూలంగా మనకి హెల్త్ ప్రాబ్లమ్స్ వస్తాయి. మన మనసు మీద చూపిస్తూ ఉంటుంది దాని ప్రభావం, దాంతో దుఃఖం. ఆ మొబైల్ ఏదైనా కాస్ట్లీ తీసుకుంటే అది పాడైపోతుంది, ఛార్జింగ్ సరిగ్గా కాదు, దాని మూలంగా దుఃఖం. ఇట్లా భౌతికమైన వస్తువులు ఏవి తీసుకున్నా సరే దాని పక్కనే దుఃఖం ఉంటుంది. అబ్బా, తీసుకున్నాం మొబైల్ ఫోన్ చాలా బాగుంది అని చెప్పి అనుకుంటాం మనం. చాలా బాగుంది, చాలా బాగా యూజ్ చేసుకోవచ్చు ఇది అని అనుకునేటప్పటికి మనకి వెంటనే దుఃఖం వస్తుంది. అదే వివాహం చేసుకుంటారు భార్యాభర్తలు, వాళ్ళు చక్కగా సంసారం చేద్దాం, బాగా హ్యాపీగా ఉందాం అని చెప్పి వివాహం చేసుకుంటారు. చేసుకున్న తర్వాత ఏదో ఒకళ్ళకి హెల్త్ బాగుండకపోయినా, ఒకళ్ళు ఏదన్నా కొంచెం ఆ సంసారంలో ఉన్నటువంటి పనులన్నీ కూడా చేయలేక వాళ్ళు కుంటుపడిపోతారు. కుంటుపడ్డప్పుడు అప్పుడు రెండో వాళ్ళకి విపరీతమైన బాధ కలుగుతుంది. ఆ చేసుకున్నప్పుడు ఉన్నటువంటి ఆనందము, సుఖము ఇప్పుడు ఉండదు, బాధ వచ్చేస్తుంది. అంటే ఏంటంటే భౌతికమైన ప్రతి వస్తువులో, ప్రతి జీవిలో కూడా
సుఖం పక్కనే దుఃఖం ఉంటుంది. అదంతా కాల నిర్ణయం అన్నమాట. అంటే ఆ కాలము ఏంటంటే త్రిగుణాలతో ఉంటుంది. ఆ కాలం ఏంటంటే కాలం వెంబడే ఆ త్రిగుణాలతో పాటుగా మనకి రజోగుణము, తమోగుణము, సత్వగుణం ఇవి 3 కూడా వస్తూ ఉంటాయి మనకి. వాటి మూలంగా సుఖ సంతోషాలు అన్నీ కూడా వస్తూ ఉంటాయి. ఆ మోహంలో పడిపోతూ ఉంటాం. సుఖంలో ఉన్నప్పుడు మోహంలో పడతాం. కష్టంలో వచ్చినప్పుడు మళ్ళీ కష్టపడుతూ ఉంటాం. భౌతికమైన లోకం అన్నది దుఃఖాలయం అని చెప్పినని మనం తెలుసుకోవాలి. అంటే ఆధ్యాత్మిక లోకాలన్నీ కూడా ఆయన చూస్తున్నారనమాట. ఆయన చూసి బ్రహ్మగారు చూసి చాలా చాలా సంతోషానికి గురయ్యారు. సంతోషానికి వచ్చిన తర్వాత జాయతో విషయాన్ పుంసః సంగస్తేషోపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధో విజాయతే క్రోధాత్ భవతి సమ్మోహః సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాత్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. మనకి ఏమవుతుంది? విషయాసక్తి పెరిగినప్పుడు ఆ విషయాల్ని భౌతిక విషయాలు ఏవైనా సరే మనకి ఏమవుతుంది? జాయతో విషయాన్ పుంసః సంగస్తేషోపజాయతే సంగాత్ సంజాయతే కామః కామం ఆ కోరిక మూలంగా ఆ కోరిక తీరదు. తీరకపోయేటప్పటికి క్రోధం వస్తుంది. క్రోధం వచ్చేటప్పటికి కోపం. క్రోధాద్భవతి సమ్మోహ మోహంలో పడిపోతాం. సమోహ స్మృతి విభ్రమ మన మనస్సు చెలించిపోతుంది. స్మృతి భ్రంశమవుతుంది. స్మృతి భ్రంశాత్ బుద్ధినాశో బుద్ధి కూడా నశించిపోతుంది. బుద్ధి నశించిపోయేటప్పటికి మనం కూడా నశించిపోతాం. ఒక స్టేజ్ వచ్చేటప్పటికి మనం కూడా నశించిపోతాము. భౌతిక లోకం అన్నది ఈ విధంగా ఉంటుంది. సుఖం దుఃఖం 2 కూడా మిళితమై ఉంటాయి అన్నమాట. మోహం కలుగుతుంది, బుద్ధి నశిస్తుంది, తర్వాత తనే నశించిపోతాడు. బ్రహ్మదేవుడు ఇక్కడ ఏమి చూడట్లేదని అనుకుంటా. త్రిగుణాలకి సంబంధించింది ఏది కూడా ఆయనకు కనిపించట్లా. అక్కడ మొత్తం అంతా కూడా ఆనందమే కనిపిస్తున్నది ఆ ఆధ్యాత్మిక లోకాల్లో. అది అక్కడ బ్రహ్మదేవుడు చెబుతున్నారు. హరి కృష్ణ. ప్రవర్తతే యత్ర రజస్తమస్తయోః సత్వం చ మిశ్రం న చ కాల విక్రమః న యత్ర మాయా కిముతా పరే హరేః అనువ్రతా యత్ర సురాసురార్చితాః. ఇక్కడ మాయ అన్నది లేనే లేదు. కాల ప్రభావం కూడా లేదు. అంటే నచకాల విక్రమ కాల ప్రభావం లేదు. తర్వాత నయత్ర మాయా ప్రభావం ఏం లేదు. ఇక్కడ మనకి భౌతికంగా మాయా ప్రభావం, మాయాదేవి చూపిస్తూ ఉంటుంది మన మీద ప్రభావం. ఆ ప్రభావం అక్కడ లేనే లేదనమాట. శ్యామావదాత శతపత్రలోచనాః పిసంగ వస్త్రాసురుచ సుపేశసః. అంటే అక్కడ ఎలా ఉన్నారు? వైకుంఠవాసులు వస్త్రాలు, ఆభరణాలు అన్నీ కూడా ఎలా ఉన్నాయంటే చాలా బాగున్నాయట. ప్రవర్తతే యత్ర రజస్తమస్తయోః సత్వం చ మిశ్రం న చ కాల విక్రమః న యత్ర మాయాకి కిముతా పరే హరేరనువ్రతా యత్ర సురాసురార్చితాః. ఈ విధంగా ఉంది. అంటే కాల ప్రభావం లేదు అక్కడ ఆ ఆధ్యాత్మిక లోకాల్లో. అంతా కూడా చాలా బాగుంది అని అనుకుంటున్నారు. అనుకున్న తర్వాత ఇక్కడ వైకుంఠవాసులందరూ కూడా వస్త్రాభరణాలందరూ కూడా అన్నీ కూడా వేసుకొని ఉన్నారు. అంతా శుభమైన వస్తువులు కనిపిస్తున్నాయి అక్కడ ఆయనకి. అశుభ వస్తువులు ఏవి కనిపించట్లా అక్కడ. తర్వాత ప్రవేక నిష్కాభరణాసు వర్చసః సర్వే చతుర్వాహవ ఉన్మిషణ్మణి ప్రవాల వైదుర్య మృణాల వర్చసః పరిస్ఫురత్ కుండల మౌలిమారిణః. ఇక్కడ ఏంటంటే భయం అన్నది కూడా లేదుట అసలు. అభయం, భయరాహిత్యంగా ఉన్నారు అక్కడ అంతా కూడా. కాలం తీసుకుని వెళ్తుంది మనల్ని. కాలం ఉంటే కనుక భయం ఉంటుంది మనకి. అమ్మో
నా వాళ్ళందరూ వెళ్ళిపోతున్నారు, నేను కూడా ఎప్పుడో వెళ్ళిపోతాను, వరుసగా ఒక్కొక్కళ్ళే వెళ్ళిపోతున్నారు, ఆ దెబ్బలు తగులుతున్నాయి, ఆ రోగాలు వస్తున్నాయి, ఇటువంటి భయం ఉంటుందన్నమాట ఇక్కడ. కానీ అక్కడ అటువంటి భయరాహిత్యంగా ఉంది, అభయం అన్నమాట. కాలం తీసుకుని వెళ్తుంది, వస్తువులు కూడా నశించిపోతాయి. కాలం ప్రతి వస్తువులో కూడా మార్పు తీసుకొని వస్తుంది. కళ్ళు కళ్ళు మనకి ఫస్ట్లో కనిపించినంత బాగా కనిపించవు, కళ్ళ దృష్టిలోపం వచ్చేస్తుంది, చెవులు వినిపించవు, ముక్కు వాసన ఆఘ్రాణించలేము, ముక్కుతో కూడా రోగగ్రస్తం అయిపోతుంది శరీరం కూడా. ఆ విధంగా భౌతికమైనటువంటి ఈ దేహానికి మనకి చాలా చాలా అవస్థలు ఉంటాయి, ఆ అవస్థలన్నీ కూడా పడుతూ ఉంటాం. కానీ అక్కడున్న ఆ వైకుంఠవాసులకి ఈ అవస్థలన్నీ ఏవి ఉండవు. ఎందుకు అంటే కాల ప్రభావము, గుణాల ప్రభావము అక్కడ ఉండదన్నమాట ఆధ్యాత్మిక లోకాల్లో. అదంతా కూడా బ్రహ్మగారు దర్శింపజేసుకుంటూ ఉన్నారు అక్కడ ఆ లోకాలన్నింటినీ కూడా. అక్కడ అమృతం అన్నమాట, అమృతం, అభయం, ఇవన్నీ కూడా ఉన్నాయి అక్కడ, భైరాహిత్యం అన్నమాట. తర్వాత పీత వస్త్రం ధరించారు, శ్యామవదాత అంటే అక్కడ మొత్తం కూడా అక్కడ భగవంతుడి కళ్ళు కమలాల్లాగా ఉన్నాయట. ఆ భగవంతుడివి ఎట్లా ఉన్నాయి ఏది అంటే, ఇక్కడ శ్యామవదాత శతపత్రలోచనాః పిశంగ వస్త్రాసురుచ సుపేశసః. పీత వస్త్రాలు ధరించున్నారు అంటే పట్టు వస్త్రాలు. కళ్ళేమో కమలాల రేకుల్లాగా ఉన్నాయట, కమలాల రేకుల్లాగా పెద్ద పెద్దగా కళ్ళు ఉన్నాయన్నమాట. సర్వే చతుర్వాహవ ఉన్మిషణ్మణి ప్రవేశ నిష్కాభరణ సువర్చస. ఆభరణాలు చతుర్భుజులైనట్టు వాళ్ళందరూ కూడా చతుర్భుజాలతో ఉన్నారు, చాలా ఆభరణాలన్నీ కూడా ధరించున్నారు, చాలా మంచి మంచి ఆభరణాలన్నీ కూడా ధరించున్నారు. వాళ్ళ శరీరాకృతి కూడా చాలా అందంగా ఉంది, శరీరాకృతి కూడా వాళ్ళది అక్కడ దీంట్లో వైకుంఠవాసులకి. ప్రవల వైదుర్య మృణాల వర్చసః పరిస్ఫురత్ కుండల మౌళి మాలినః. విమానాల్లో విహరిస్తున్నారు వాళ్ళు అక్కడ, విమానాల్లో విహరిస్తూ ఆనందంగా ఆహ్లాదంగా తిరుగుతూ ఉన్నారు అక్కడ. భ్రాజిష్ణుభిర్యః పరితో విరాజతే లసద్విమానావళిభిర్మహాత్మనాం. విమానాల్లో తిరుగుతున్నారు అక్కడంతా కూడా, విమానాల్లో తిరుగుతూ ఆనందాన్ని పొందుతూ ఉన్నారనమాట అక్కడ. విద్యోతమాన ప్రమదోత్తమాదుభిః సవిద్యుదభ్రావళిభిర్యధానభః. అమృతం అంటే అక్కడ అభయం, అమృతం, క్షేమం, ఈ మూడే ఉన్నాయట అక్కడ. భయం లేదు. అమృతం అంటే వాళ్ళకి మృత్యు అనేది లేదు, అమృతంగా ఉన్నది అక్కడ అంతా కూడా. తర్వాత శుభంగా ఉందన్నమాట, అంతా కూడా క్షేమంగా ఉంది, అందరూ క్షేమంగా ఉన్నారు, చాలా ఆహ్లాదంగా. అలా ఉండేటప్పటికీ వాళ్ళందరినీ కూడా చూస్తున్నారు ఈ బ్రహ్మదేవుడు. దేహపుత్ర కళాదిషు ఆత్మస్థైన్యే స్వహస్సు తేషాం ప్రమత్తో నిధనం పశ్యం నపి న పశ్యతి. మన సైన్యం నా వాళ్ళు అని, మన వాళ్ళు, నా సైన్యం, నా వాళ్ళు, నా తమ్ముళ్ళు, నా భార్య, నా పిల్లలు, ఇది ఉంటుంది కదా మనకి. దానివల్ల నా అని ఎప్పుడు అనుకుంటామో వెంటనే దాని పక్కనే భయం అనేది ఏర్పడుతుంది. ఇప్పుడు నా వాళ్ళు అనేటప్పటికి వాళ్ళల్లో ఒక్కళ్ళు వెళ్ళిపోయినా కూడా, వాళ్ళకి ఏదైనా జరిగినా కూడా మనకి కష్టం, దుఃఖం వస్తూ ఉంటుంది, భయం ఏర్పడుతూ ఉంటుంది, వాళ్ళకి ఏదైనా అవుతుందేమోననే భయం ఏర్పడుతూ ఉంటుంది. అక్కడేంటంటే అందరూ కలిసిమెలిసి ఉన్నారట ఆ లోకంలో, ఆ వైకుంఠంలో అందరూ కలిసి భగవంతుడి చుట్టూతా ఉన్నారు, భగవంతుడి చుట్టూతా ఉండి సేవ చేస్తూ ఉన్నారు అక్కడ. కాబట్టి అక్కడ భయం అనేది భయరాహిత్యంగా ఉందన్నమాట.
కాలం ప్రతి వస్తువులో కూడా మార్పు తీసుకొని వస్తుంది కాబట్టి మనకు భయం అనేది కలుగుతూ ఉంటుంది. ఆధ్యాత్మిక జగత్తులో వచ్చిన కాల విక్రమ, కాలం లేదు, కాలం అనేది లేదు ఆధ్యాత్మిక జగత్తులో, అక్కడ నశించేది లేదు. ఇటువంటి ఆధ్యాత్మిక జగత్తును దర్శిస్తున్నారు మన బ్రహ్మగారు. అక్కడ ఆసనం మీద కూర్చొని ఉన్నారట. ఎవరంటే భగవంతుడు. త్వయాహం తోషిత సమ్యక్ వేదగర్భాసి సుక్షయా చిరం భృతేన తపసా దృస్తోష కుటయోగినః. నీ యొక్క తపస్సుతో నేను సంతృప్తి చెందాను. నువ్వు తపస్సు చేశావు, బ్రహ్మగారిని అడిగారట, అన్నారట. నీ తపస్సుతో నేను చాలా సంతృష్టి చెందాను అంటే ఆ దర్శనం అయింది కదా. దర్శనం అవ్వగానే మాట్లాడడం మొదలుపెట్టారు బ్రహ్మగారితో. సంతృప్తి చెందాను అని చెప్పారు. వరం వరయ భద్రంతే వరేశం మాభివాంఛితం బ్రహ్మశ్రేయ పరిశ్రమ పుంసో మద్దర్శనావధి. వరాలు నేనే ఇస్తాను, అందరికీ కూడా వరాలు నేనే. ఆ వరాలు ఇచ్చే అధికారం నాదే. దేవతలకు కూడా లేదు ఆ అధికారం. దేవతలు కూడా నా దగ్గర నుంచి తీసుకుని మీకు ఇస్తారు అంతే. అంతేగాని వరాలు ఇచ్చేవాడిని నేనే. బ్రహ్మదేవ, మీరు చాలా పరిశ్రమ చేశారు, మీరు చాలా కష్టపడ్డారు, ఈ తపస్సు అదంతా చేస్తారు కదా, అది మెచ్చుకుంటున్నారు అనమాట ఆయన్ని. తం ప్రియమాణం సముపస్థితం తదా ప్రజా విసర్గే నిజ శాసనార్హణం. భాషైషస్తిమతః సోభిషాగిరా ప్రియ ప్రియం ప్రీతమన కరే స్పృశాన్. నవ్వుతూ భగవంతుడు బ్రహ్మదేవుడితో కరచాలనం చేశారట. ఆ భగవంతుడు చెయ్యి ఇచ్చారు, చెయ్యి ఇచ్చి షేక్ హ్యాండ్ ఇచ్చారు భగవంతుడు ఆ బ్రహ్మదేవుడికి. చూడండి ఎంత అదృష్టము. మనం ఏదన్నా కొంచెం రాగానే చాలా గర్వపడుతూ ఉంటాం. చాలా చాలా గర్వం వచ్చేస్తూ ఉంటుంది మనకి. కొంచెం ఏదైనా కొంచెం ఉన్నతి కలగంగానే విపరీతంగా నాకు అది ఉంది, ఇది ఉంది అని చెప్పనని గర్వపడుతూ ఉంటాం. కానీ బ్రహ్మగారు ఏమడిగారు? బ్రహ్మగారు ఏం చెప్తున్నారు? భగవన్ సర్వభూతానాం అధ్యక్షో అవస్థితో గృహం వేద వేద వేదాహ్య ప్రతిరుగ్ధేన ప్రజ్ఞానేన చికీర్షితం. నీవు సర్వభూతాలకు అధ్యక్షుడివి, అందరి హృదయాలలో నీవున్నావు. నువ్వు ఇంటిని సృష్టించేవాడివి నువ్వే. అన్ని భూతాలు, అన్ని జీవరాశుల్ని కూడా సృష్టించేవాడివి నువ్వే. అన్ని జీవరాశుల్లో కూడా నువ్వు పరమాత్మ రూపంలో ఉన్నావు. అందరి హృదయాల్లో కూడా నువ్వే ఉన్నావు, నా హృదయంలో కూడా నువ్వే ఉన్నావు. కాబట్టి ఓ భగవంతుడా, నీ ఆధ్యాత్మిక భౌతిక రూపాలు చూడాలనుకుంటున్నాను. నీ ఆధ్యాత్మిక రూపం ఏంటి, భౌతిక రూపం ఏంటి చూడాలనుకుంటున్నాను నేను, తెలియజేయండి అని చెప్పనని అడిగారట. నీ వద్ద అనేక శక్తులు ఉన్నాయి, యోగమాయ, మహామాయ, ఇవన్నీ కూడా ఉన్నాయి నీకు. విశేష శక్తులతో, అనేక శక్తులతో, యోగమాయ మహామాయలు అనేక శక్తులు కలిగి ఉంటాయి అన్నమాట. ఆ యోగమాయ మహామాయతో అనేక శక్తుల్ని కలిగి ఉన్నావు నువ్వు. కాబట్టి ఆ రూపాలేంటి, అవంతా కూడా శక్తులు అంటే ఏంటి, అవన్నీ కూడా నేను తెలుసుకోవాలనుకుంటున్నాను అని చెప్పినని బ్రహ్మగారు అడిగారనమాట ఆ భగవంతుడిని. అక్కడ ఈయన ఏంటంటే అర్జర్హణీయాస్తవమాస్థితం పరం వృతం చతుషోడశ పంచశక్తిభిః యుక్తం భగైః స్వైరితరతత్ర చాద్రువైః స్వయేవ ధామన్ రమమాణమీశ్వరం. ఆ వైకుంఠ లోకాల్లో సుతామ సునంద అందరూ కూడా చుట్టూ
చుట్టూ ఉన్నారట ఆయన దగ్గర. ఆ భగవంతుడికి చుట్టూ కూడా ఉండి ఛత్రము చామరము ఒక్కొక్కళ్ళు సేవ, ఒక్కొక్క రకం సేవ చేస్తున్నారు. ఒకళ్ళు లక్ష్మీదేవులేమో పాదాల దగ్గర కూర్చొని పాదాలు ఒత్తుతున్నారు, చామరం ఒకళ్ళు విసురుతున్నారు, ఛత్రం ఒకళ్ళు. ఈ విధంగా ఆయనకి విరాజమానమై ఉన్నారనమాట. ఆయన ఆ భగవంతుడిని ఆయన చూస్తూ ఉన్నారు. ఆ వైకుంఠ లోకాలన్నీ కూడా చూస్తున్నారు. అంటే వైకుంఠ లోకాలంటే కొంచెం నేను గోలోక చార్ట్ గురించి కూడా ఎక్స్ప్లెయిన్ చేస్తాను ఇక్కడ. అదేంటంటే ఫస్ట్ మనకి విరజా నది ప్రవహిస్తూ ఉంటుంది. ఆ విరజా నదికి అప్పర్ పార్ట్లో అంతా కూడా వైకుంఠ లోకాలు, పూర్తిగా వైకుంఠ లోకాలన్నీ ఉంటాయి. ఆ వైకుంఠ లోకాలన్నింటిలో కూడా నారాయణుడు ఉంటాడు అనమాట. వైకుంఠ లోకాలన్నింటిలో కూడా నారాయణుడు ఉంటాడు. తర్వాత ఇక్కడ ఈ ఒక సైడ్ ఏమో భౌతిక లోకాలు, ఈ భౌతికమైనటువంటి ఆ బ్రహ్మాండాలన్నీ కూడా ఉంటాయి. ఈ భౌతిక లోకాలన్నింటిలో కూడా సర్వజీవరాశులందరూ కూడా ఉంటారు. ఆ సర్వజీవరాశులు అంటే మొత్తం 84 లక్షల జీవరాశులు, ఆయన సృష్టి మొత్తం కూడా ఈ భౌతికమైనటువంటివంతా కూడా ఈ ఈ వైపున ఉంటాయి అన్నమాట. అంటే ఇదంతా ఏ విధంగా ఈ సృష్టి జరిగింది అంటే గర్భోదక సాయి, కారణోదక సాయి విష్ణువు, కారణోదక సాయి విష్ణువు దగ్గర నుంచి ఆయన దృష్టిపాతం ద్వారా ఆయనలో ప్రకృతి ఉంటుంది. ఆ ప్రకృతి మాత బయటకు వస్తుందన్నమాట. బయటకు వచ్చిన తర్వాత ఆయనలో ఉన్నటువంటి బ్రహ్మాండాలన్నీ కూడా ఆ ప్రకృతి మాతలో ప్రవేశింపబడతాయి. అంటే ఆ ప్రకృతి మాత మీద దృష్టిపాతం జరుగుతుంది. దృష్టిపాతం జరిగినప్పుడు ఆ బ్రహ్మాండాలన్నీ కూడా ఆ భగవంతుడిలో ప్రవేశిస్తాయి అన్నమాట. ఆ ప్రకృతిలో ప్రవేశిస్తాయి. ఇక్కడ ఈ కారణోదక సాయి విష్ణువులో నుంచి అక్కడికి ప్రవేశిస్తాయి. ప్రవేశించిన తర్వాత అక్కడ ఏం జరుగుతుంది అంటే మీకు ఇంట్రెస్ట్గా ఉందా వినటానికి? బోర్ కొడుతుందా క్లాస్? హరే కృష్ణ. మాతాజీ చాలా బాగా చెప్తున్నారు మాతాజీ. బాగుంది మాతాజీ. హరే కృష్ణ. చెప్పండి మాతాజీ. హరే కృష్ణ. అట్లా ఆ వైకుంఠ ప్రకృతి మాతలోకి దృష్టిపాతం జరగంగానే అక్కడికి ఈయన దగ్గర నుంచి ఆ బ్రహ్మాండాలన్నీ కూడా, ఆ బ్రహ్మాండాల్లో జీవరాశులు ఉన్నాయి. అండం అన్నమాట. అండం పెద్ద అండాలు వెళ్ళి ఆ ప్రకృతి మాతలో ప్రవేశించినాయి. ఆ ప్రకృతి మాతలో ప్రవేశించిన తర్వాత ఆ గుణాల ప్రభావం కూడా ఆ ప్రకృతి మాతలో ఉంటుందన్నమాట. ఆ ప్రకృతిలో ఉంటుంది. ఆ ప్రకృతిలో ఉన్న తర్వాత అక్కడి నుంచి ఈ కారణోదక సాయి విష్ణువు శరీరం నుంచి స్వేద జలం వస్తుంది. ఆ స్వేద జలము సముద్రంలాగా ఏర్పడుతుంది. ఆ సముద్రంలో ఆయన కారణోదక సాయి వెళ్తారా, కారణోదక సాయి నుంచి గర్భోదక సాయి ఉద్భవిస్తారనమాట. గర్భోదక సాయి వచ్చి అక్కడ పడుకుంటారు ఆ కారణ జలం మీద. కారణ అన్నవ జలం అంటారు దాన్ని. ఆ కారణ అన్నవ జలం మీద గర్భోదక సాయి పడుకుంటారు. అంటే అనంతసేనుడు అంటారు కదా, అనంతసేనుడుగా పడుకుంటారు. పడుకున్నప్పుడు ఆయన గర్భంలో నుంచి మన తామరతూడు ఒకటి వస్తుందన్నమాట. ఆ తామరతూడులో విరాట్ రూపం, ఫస్ట్ విరాట్ రూపం వస్తుంది తామరతూడులో. ఆ విరాట్ రూపం వచ్చిన తర్వాత ఆ విరాట్ రూపంలోకి మొత్తం ఈ బ్రహ్మాండాలు, ఈ అండాలన్నీ కూడా ప్రవేశించబడతాయి ఆ విరాట్ రూపంలోకి, విరాట్ స్వరూపంలోకి. తర్వాత ఆ పైన పుష్పం వస్తుంది. ఆ పుష్పంలోనేమో బ్రహ్మగారు వస్తారనమాట. అక్కడ బ్రహ్మగారు వచ్చిన తర్వాత ఆయన ఏం చేస్తారంటే ఈ గుణాల ప్రభావం ఉంటుంది కదా, ఈ గుణాల ప్రభావము ఈ లోపల అండంలో ప్రవేశింపబడుతుంది. ఈ గుణాల ప్రభావము మళ్ళానేమో అండంలో ఉన్నటువంటి ఆ పిండాలన్నింటినీ కూడా ఒక్కొక్క దాన్ని తీసుకుంటూ ఆత్మలు, ఆ జీవాత్మలు అనమాట, ఆ జీవాత్మల్ని ఒక్కొక్కటి తీసుకుంటూ వాటి కర్మను అనుసరించి వాటికి పరమాత్మ అంటే ఆయన ఏం చేస్తారంటే ఆ బ్రహ్మగారు అన్ని ఒక్కొక్క దాన్ని తీసుకుని దేహాల్ని ఏ ఏ కర్మ చేసిన వాళ్ళకి ఆ దేహాన్ని వచ్చేట్టుగా ఆ దేహంలోకి ఇది ప్రవేశింపజేసి సృష్టి చేస్తారనమాట. సృష్టి కార్యాన్ని నిర్వహిస్తారు. సృష్టి కార్యాన్ని నిర్వహించిన తర్వాత ఆ బ్రహ్మాండాలన్నింటిలో 14 భువనాలు ఏర్పడతాయి. ఆ 14 భువనాలు కూడా మనకి ఈ 15వ అధ్యాయంలో చూసాం మనం. ఈ 14 భువనాలు కూడా మనకి దీంట్లోనే ఏర్పడతాయి, ఈ నాళంలోనే ఉంటాయట 14 భువనాలు కూడా. ఈ 14 భువనాలు ఏర్పడిన తర్వాత
ఒక్కొక్క భువనంలో ప్రతి భువనంలో కూడా రకరకాల అందరూ అన్ని జీవరాశులే, అందరూ కూడా భౌతికమైన సృష్టి అన్నమాట. ఈ భౌతిక సృష్టి మొత్తం కూడా జరుగుతుంది. ఆ భౌతిక సృష్టి మొత్తం జరిగిన తర్వాత ఇక్కడ అందరిలోకి కూడా పరమాత్మ రూపంలో ఆయన గర్భోదక సాయి, క్షీరోదక సాయి ఏర్పడతారు. గర్భోదక సాయి నుంచి క్షీరోదక సాయి వస్తారనమాట. ఆ క్షీరోదక సాయి పరమాత్మ రూపంలో ప్రతి జీవి హృదయంలో కూడా ప్రవేశిస్తారు. ప్రవేశించి 84 లక్షల జీవరాశుల జన్మలు ఎత్తిన తర్వాత మనకి ఈ మానవ జన్మ అనేది వచ్చింది. ఈ 84 లక్షల జీవరాశుల జన్మలు ఎత్తిన తర్వాత 84 లక్షల జీవరాశుల జన్మల్లో కూడా భగవంతుడు మనకి తోడుగా ఉన్నారు. ఒక చిన్న పురుగుగా కూడా మనం జన్మనెత్తాం. జన్మనెత్తినప్పుడు ప్రతిసారి కూడా భగవంతుడు మనకి తోడుగా వచ్చారు, మన వెంబడే ఉన్నారు ఆయన. కానీ ఇప్పుడు మనకి జ్ఞానంతో కూడినటువంటి ఈ జన్మ లభించింది. ఈ జన్మను మనం ఏం చేయాలంటే చరితార్థం చేసుకోవాలి. ఈ జన్మలో మనము భగవత్ సేవ చేస్తూ, భగవంతుడి కైంకర్యం చేస్తూ, భగవంతుడి సేవలో పూర్తిగా కంటిన్యూస్గా హరే కృష్ణ నామం జపం చేస్తూ, మనకి కలియుగంలో మనకి ప్రిస్క్రైబ్ చేసింది హరే కృష్ణ నామ మంత్రం. కాబట్టి ఆ మంత్రాన్ని చేయటం ద్వారా మనము ఆ భగవంతుణ్ణి ఫస్ట్ గురువుని తృప్తిపరచాలి. గురు కృప లభిస్తుంది, సాధు కృప లభిస్తుంది ఫస్ట్, తర్వాత గురు కృప లభిస్తుంది. ఆ గురు కృపతో పాటుగా మనకి భగవంతుడి కృప లభిస్తుంది అనమాట. ఆ గురువు గారు మనకి శాస్త్రాధ్యయనం అంతా కూడా చేయిస్తారు. ఆ శాస్త్రాల్లో ధర్మం ప్రకారంగా ఏ విధంగా మనం జీవించాలి అన్నది చెప్తారు. చెప్పినప్పుడు మనకి లైన్గా ఒక్కొక్కటే స్టెప్ బై స్టెప్ వెళ్తాం అనమాట. రుచి, భావ, ప్రేమ, ఆ ప్రేమ స్టేజ్కి వెళ్తాం. ప్రేమ స్టేజ్కి వెళ్ళిపోయిన తర్వాత అప్పుడు మనము ఆ భగవంతుడి కృపతో మనం భగవద్ధామానికి చేరుకోగలుగుతాం. అంటే ఏంటంటే పూర్తిగా మనకి ఆ శరణాగతి, భగవంతుడిని శరణాగతి వేడుకోవాలి. భగవంతుడి ఆ గురువు గారు చెప్పిన నిర్దేశాలన్నీ కూడా పాటించాలి. ఆయన చెప్పినవన్నీ కూడా పాటిస్తూ మన జీవితాన్ని ధన్యం చేసుకోవాలి. హరే కృష్ణ. అందరికీ కూడా ధన్యవాదాలు. హరే కృష్ణ. హరి హరి బోల్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, చాలా బాగా ఎక్స్ప్లెయిన్ చేశారు మాతాజీ. చాలా చాలా ధన్యవాదాలు మాతాజీ. మాతాజీ, ఆ కాలం గురించి అసలు మీకు పర్సనల్ గా ఫోన్ చేసి అడగాలని ఎప్పటి నుంచో ఒక కోరిక మాతాజీ. మీరు ఏ టైంలో ఫ్రీగా ఉంటారో తెలియదు. ఈ రోజు చాలా వివరంగా అర్థమయ్యేట్టు చెప్పారు. కృష్ణ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరి హరి బోల్ అందరికీ మాతాజీ. అర్థమైంది నేను చెప్పింది, అది సంతోషం నాకు. నేను చెప్పింది కాదు, ఇదంతా కూడా